إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، صلى الله عليه وعلى آله وصحبه أجمعين. أما بعد، السلام عليكم ورحمة الله وبركاته. އާދެ، މިއަދުގެ ދަރުސްގަ އަޅުގަނޑު ވާހަކަ ދެއްކުމަށް ހަމަޖެހިފައިވަނީ ކަންބޮޑުވުމާ ހާސްވާ ހިނދު ކިޔާ ޛިކުރުތައް މި މައުޟޫގެ މައްޗަށް. އަޅުގަނޑުމެންގެ މި ދަރުސްތަކަކީ ރަމަޟާން މަހުގެ ކޮންމެ ދުވަހެއްގެ ޢަޞުރު ނަމާދަށް ފަހު ޖަމިއްޔަތުއް ސަލަފްގެ ފަރާތުން ކުރިއަށް ގެންދާ ދަރުސް ސިލްސިލާގެ ދަރުސްތައް. މިއަހަރުގެ ފުރަތަމަ ދެ ހަފްތާގަ މި ދަރުސްތައް އަޅުގަނޑުމެން ކުރިއަށް ގެންގޮސްފަ ވާނީ ފުރުޤާން މިސްކިތުގަ. ދެން ރަމަޟާން މަހުގެ ބާކީ އޮތް ދުވަސްތަކުގަ މި ދަރުސްތައް އިންޝާﷲ ދެން އޮންނާނީ މި މިސްކިތުގަ. މިއަހަރުގެ މި ސިލްސިލާ ދަރުސްތަކަށް އަޅުގަނޑުމެން ދީފައިވާ ނަމަކީ ސިލޭހަ. މި ދަރުސްތައް ދެއްވާނީ އެކި އެކި ޝޭހުން އެކި ދުވަހު. މި ދަރުސްތަކުގެ މައިގަނޑު މައުޟޫޢަކީ އެކި ވަގުތުތަކުގަޔާ އެކި ޙާލަތްތަކުގަ ކިޔުމަށް ސުންނަތުން ސާބިތުވާ ދުޢާތަކާ ޛިކުރުތައް. އެގޮތުން އިސްވެ ދިޔަ ދަރުސްތަކުގަ އަޅުގަނޑުމެން ގެނެސްދީފައިވާނެ ނިދާ ހޭލާފަ ކިޔާ ޛިކުރުތަކާ، ފާޚާނާއަށް ވަންނައިރު ކިޔާ ޛިކުރުތަކާ، ހެދުން ލާއިރު ކިޔާ ޛިކުރުތަކާ، ގެޔަށް ވަންނައިރު، ގެއިން ނުކުންނައިރު ކިޔާ ޛިކުރުތަކާ، މިސްކިތަށް ދާ ހިނދު ކިޔާ ޛިކުރުތަކާ، މިސްކިތަށް ވަންނަ ހިނދުގަ ކިޔާ ޛިކުރުތަކާ، ވުޟޫގެ ޛިކުރުތަކާ އަދި ނަމާދުގެ ޛިކުރުތަކާ، ނަމާދު ނިމިގެން ކިޔާ ޛިކުރު ތަސްބީޙަޔާ، އަދި ހަމައެއާއެކު ހެނދުނާ ހަވީރުގެ ޛިކުރުތަކުގެ މައްޗަށް އަލިއަޅުވާލެވިފައިވާނެ. ކުރިންވެސް ދެންނެވި ފަދައިން މިއަދު އަޅުގަނޑުގެ މައުޟޫޢަކީ ކަންބޮޑުވުމާ، ހާސްވުމާ، ހިތް ނުތަނަވަސްވުމާ މިފަދަ ވަގުތުތަކުގަ ކިޔާނެ ދުޢާޔާ ސުންނަތުން ވާރިދުވެފައިވާ ޛިކުރުތައް. މި މައުޟޫގަ ވާރިދުވެފައިވާ ޛިކުރުތަކުގެ ތެރެއިން މިއަދުގެ ދަރުސްގަ ވަގުތުތައް ދިން މިންވަރަކުން އޭގެ ތެރެއިން މުހިއްމު ދެތިން ހަތަރު ޛިކުރަކަށް، އޭގެ ތެރެއިން ދެތިން ހަތަރު ދުޢާޔަކަށް އަޅުގަނޑު އަލިއަޅުވާލާ، އޭގެ ޖުމްލަ މާނަޔަށް އަދި އެ ދުޢާ ކިޔުމުގެ މުހިއްމުކަމާ އޭގެ ފައިދާތަކުގެ މައްޗަށް ބަލާލަން. އަޅުގަނޑުމެން މި ގެނެސްދެމުންދާ ޛިކުރުތަކުގެ މިސާލަކަށް ނަމާދަށް ފަހު ކިޔާ ޛިކުރު ނުވަތަ ހެނދުނާ ހަވީރުގެ ޛިކުރުތައް، މީގެ ކޮންމެ ދަރުސެއްގައި ވެސް އެ ޛިކުރުތަކުގެ ތެރެއިން އިޚްތިޔާރު ކުރެވޭ ބައެއް ޛިކުރުތަކުގެ މައްޗަށް އަޅުގަނޑުމެން އަލިއަޅުވާލާނެ. އޭގެ މާނަޔަކީ މިތާނގަ މި ގެނެސްދެވޭ ޛިކުރުތަކުގެ އިތުރުން ވެސް މި މައުޟޫގަ ސުންނަތުން ސާބިތު އެތައް ދުޢާތަކާ ޛިކުރުތަކެއް އަދިވެސް ހުންނާނެ. ހުރިހާ އެއްޗެއް އެއްކޮށް ގެނެސްދިނުން ބަދަލުގަ އޭގެ ތެރެއިން އިޚްތިޔާރު ކުރެވޭ ބައެއް ދުޢާތަކާ އެ ދުޢާތަކުގެ މާނަތަކުގެ މައްޗަށް މި ބަލާލަނީ. އެގޮތުން ލޮބުވެތި އަޚުން، ކީރިތި ޤުރުއާންގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ މުއުމިންތަކުންނަށް އަމުރު ކުރައްވާފަ، އެ އިލާހުއަށް ދުޢާ ކުރުމަށާ، އެ އިލާހު ހަނދުމަކޮށް ޛިކުރު ކުރުމަށް. އަދި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުގައި ވެސް ވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަނދުމަކޮށް ދުޢާކޮށް ޛިކުރު ކުރުމަށް ބާރުއަޅުއްވާ އެ ޛިކުރުތަކުގެ މާތްކަން، ޛިކުރު ކުރުމުގެ މުހިއްމުކަން ބަޔާންކޮށްދެއްވާފަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަވޭ، وإذا سألك عبادي عني فإني قريب أجيب دعوة الداع إذا دعان فليستجيبوا لي وليؤمنوا بي لعلهم يرشدون. މާނައަކީ، ތިމަން އިލާހުގެ އަޅުތަކުން ތެރެއިން އަޅަކު ތިމަން އިލާހާ މެދުގަ ސުވާލު ކޮށްފިނަމަ، ކަލޭގެފާނު ވިދާޅުވާށޭ، ތިމަން ﷲ އީ އަޅުތަކުންނާ ގާތްވެގެންވާ، ވޮޑިގެންވާ އިލާހެއް. ނުހަނު ގާތުގަ ވޮޑިގެންވާ އިލާހެއް. އަދި އެ އަޅުތަކުން ތިމަން އިލާހުއަށް ދުޢާ ކޮށްފި ނަމަ، އެ ދުޢާ އިޖާބަ ކުރެވުމުގަ ވޮޑިގެންވަނީ. ވީމާ ތިމަން އިލާހުއަށް އިޖާބަދީ، ތިމަން އިލާހުއަށް އީމާންވެ ތިޔަބައިމީހުން ދުޢާކޮށް ހަދާށޭ. އެއީ ތިޔަބައިމީހުންނަށް ތެދުމަގު ލިބުމަށްޓަކައި. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާނެ، الدعاء هو العبادة. ދުޢާއަކީ އެއީ އަޅުކަމެއް. އަޅުގަނޑުމެން ވިސްނާލައިފިނަމަ، ނަމާދަކީ ވެސް އޭގެ ޒާތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ދުޢާ ކުރުމާ ޛިކުރު ކުރުން ހިމެނޭ އަޅުކަމެއް. އަދި ދުޢާއަކީ މުއުމިނުތަކުންގެ ހަތިޔާރު. ޝައިޠާނާއާ ދެކޮޅަށް މުއުމިނުތަކުން ބޭނުންކުރާ ސިލާޙް، ﷲގެ މަގުގަ ދެމިހުރުމަށް އެހީތެރިކަންދޭ އެންމެ މުހިއްމު ވަސީލަތް. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަވޭ، ما من مسلم يدعو بدعوة ليس فيه إثم ولا قطيعة رحم إلا أعطاه الله بها إحدى ثلاث. މުސްލިމަކު ދުޢާއެއް ކުރާ ހިނދު އެ ދުޢާގަ ފާފައަކަށް އަރައިގަތުމަށް ދުޢާ ނުކުރާނަމަ، ނުވަތަ ރަޙިމްގެ ގުޅުން ކެނޑުމަށް ދުޢާ ނުކުރާނަމަ، އޭނާޔަށް އެ ދުޢާ ތިން ގޮތަކުން ކުރެ ކޮންމެސް އެއްގޮތަކުން އިޖާބަ ކުރެއްވޭ ހުއްޓޭ. އެހެންވީމަ ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެން ކުރާ ކޮންމެ ދުޢާއެއްވެސް އިޖާބަ ކުރެވޭ. ބައެއް ބަސްފުޅުތަކުގައިވޭ، ﷲގެ އަޅަކު އެ އިލާހަށް ދުޢާ ކުރުމަށް ދެ އަތް އުފުލައިފިނަމަ، އެ ދުޢާ އިޖާބަ ނުކުރައްވާ ހުއްސަތާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރައްދު ނުކުރައްވައި. އެހެން މި ޙަދީޘްފުޅުގައި އެ ދުޢާ އިޖާބަ ކުރެއްވޭ ގޮތްތައް އޭގެ ތެރޭގަ، إما أن تعجل له دعوته، އޭނާ އެ ދުޢާ ކުރި ކަންތައް ދުނިޔޭގަ އޭނާ ފުއްދައިދެއްވުން. وإما أن يدخرها له في الآخرة، ނުވަތަ އޭނާއަށް އެ ދުޢާގެ ދަރުމަޔާ ޘަވާބު އާޚިރަތަށްޓަކާ ފަސްކޮށްދެއްވުން. وإما أن يصرف عنه من السوء مثلها، ނުވަތަ އޭނާގެ ދުޢާގެ ސަބަބުން އޭނާ ކުރިމަތިވާނެ ނުބައި ކަމަކުން، ނުރަނގަޅު ކަމަކުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާ ރައްކާތެރިކޮށްދެއްވުން. އެހެންވީމަ ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެން ދުޢާ ކުރާ ހިނދު މި ތިން ގޮތުން ކުރެ ކޮންމެސް އެއްގޮތަކުން އެ ދުޢާއަކީ ތިމާޔަށް އޭގެ މަންފާ ލިބޭނެ ދުޢާއެއް. އެހެންވީމަ އެގޮތުން މިއަދު އަޅުގަނޑު މި ބަލަނީ ދުޢާގެ މައުޟޫޢުތަކުގެ ތެރެއިން ވަރަށް މުހިއްމު މައުޟޫޢަކަށް. އެއީ ކުރިންވެސް ދެންނެވި ފަދައިން ހިތްދަތިކަމާ، ނުތަނަވަސްކަމާ، ހާސްކަމުގެ ތެރޭގަ އެކަންކަން ފިލުވާލުމަށްޓަކާ ކުރާނެ ދުޢާ. އެންމެ ފުރަތަމަ ކަމަކަށް ލޮބުވެތި އަޚުން އަޅުގަނޑުމެން ހަނދާން ކުރަންވީ ކަމަކީ، ހިތުގެ ޙަޤީޤީ ހަމަޖެހުން ވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަނދުމަކުރުންކަން. ހިތްހަމަ ނުޖެހުން، ނުތަނަވަސްކަން، ގިލަންވެރިކަން، ހިތާމައެއް ޖެހިއްޖެނަމަ، ބައިގަޑިއެއް ގަޑިއެއްހާއިރު ޤުރުއާން ކިޔަވާލަން އިންނަ މީހަކަށް އަޅުގަނޑު މި ދެންނެވި ވާހަކައިގެ ޙަޤީޤަތް ހާމަވެގެން ދާނެ. އޭނާގެ ހިތާމަތަކާ ކަންބޮޑުވުންތައް ފިލައިގެން އިސާހިތަކު ދާކަން އޭނާ އިޙްސާސްވެގެން ދާނެ. މިކަމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤުރުއާންގަ ވަޙީ ކުރައްވަނީ، الذين آمنوا وتطمئن قلوبهم بذكر الله، ألا بذكر الله تطمئن القلوب. އެއުރެންނީ އީމާންވި މީހުންނޭ، އަދި ﷲ ހަނދުމަކުރުމުން އެމީހުންގެ ހިތަށް ހަމަޖެހުން ލިބޭ. ألا بذكر الله تطمئن القلوب. ހިތްތަކަށް ހަމަޖެހުން ވަނީ ﷲ ހަނދުމަކުރުމުގަ ނޫންހެއްޔޭ؟ އެއްވެސް ޝައްކެއް ނެތް. އަޅުގަނޑުމެންގެ ހިތަށް ކުރިމަތިވާ ހިތާމަތަކާ، ވޭންތަކާ، ގިލަންވެރިކަމާ، ނުތަނަވަސްކަމާ، މި ހުރިހާ ކަމެއްގެ ވެސް ފަރުވާޔަކީ ﷲ ހަނދުމަކުރުން. އެހެންވީމަ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާނެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޤުދުސިއްޔަ ޙަދީޘެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރެއްވި، أنا عند ظن عبدي بي. ތިމަން އިލާހުގެ އަޅަކު ތިމަން އިލާހާ މެދު އުއްމީދު ކުރާ ގޮތެއްގެ މަތީގަ ވޮޑިގެންވަމޭ. އޭގެ މާނައަކީ ﷲ އާ މެދު ހެޔޮކޮށް އުއްމީދު ކުރާ އަޅުތަކުންނަށް އެ އިލާހުގެ ހެޔޮކަން ތަނަވަސްވެގެންވޭ. وأنا معه حين يذكرني. ތިމަން އިލާހު ޛިކުރު ކުރާ ހިނދުގަ ތިމަން އިލާހު އޭނައާއެކުގަ ވޮޑިގެންވަމޭ. އެ އިލާހުގެ ރައްކާތެރިކަމާ، އެ އިލާހުގެ ޤުދުރަތްތެރިކަމާ، އެ އިލާހުގެ ރަޙްމަތާ، މި ހުރިހާ ކަމެއް އޭނައާއެކުގަ ވޭ. އޭނަ ﷲ ތަޢާލާ ޛިކުރު ކުރަމުންދާ ހިނދުގަ އެކަންކަން އޭނައަށް ތަނަވަސްވެގެންދޭ. إن ذكرني في نفسه ذكرته في نفسه. އޭނާގެ އަމިއްލަ ނަފްސަށް އޭނާ ﷲ ޛިކުރުކޮށް، އޭނާގެ ހިތުން ﷲ ހަނދުމަކޮށް ހަދާ ކަމުގަ ވާނަމަ، ތިމަން އިލާހުގެ ޛާތުފުޅަށް އޭނާ ތިމަން އިލާހު ޛިކުރު ކުރައްވާ. وإن ذكرني في ملأ ذكرته في ملأ خير منه. އޭނާ ބައެއްގެ މެދުގަ ﷲ ޛިކުރުކޮށް ހަނދުމަ ކުރާނަމަ، އެއަށްވުރެ މާ ހެޔޮވެގެންވާ ޖަމާޢަތެއްގެ މެދުގަ ތިމަން އިލާހު އޭނާގެ ޛިކުރު ކުރައްވަމެ. މި ޙަދީޘްފުޅުގެ ޝަރަޙައިން އަޅުގަނޑު ވިސްނާލައިފިއްޔާމު އެނގިގެންދަނީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ބައެއް ބަސްފުޅުތަކުގައިވޭ، ﷲ ތަޢާލާ އެކަލާނގެ އަޅަކަށް ލޯބިވޮޑިގެންފިނަމަ، ޖިބްރީލް ޢަލައިހިއްސަލާމް އަމުރު ކުރައްވާ، އަންގަވާ، ތިމަން އިލާހު އެވެނި އަޅެއްދެކެ ލޯބިވެއްޖެއޭ، ފަހެ ކަލޭގެފާނު ވެސް އެ އަޅެއްދެކެ ލޯބިވާށޭ. އެހިނދު ޖިބްރީލް ޢަލައިހިއްސަލާމް އުޑުގެ މަލާއިކަތުން އެފަދައިން އަންގަވާ. އެހެންވީމަ، ﷲ ތަޢާލާ މަލާއިކަތުންގެ ޙަޟްރަތުގަ އެ މީހެއްގެ ޛިކުރު ކުރައްވާ، އަދި އެ ބޭކަލުންގެ ދުޢާގަ އެ މީހާގެ ނަން ޛިކުރު ކުރެވިގެންދޭ. އެއީ މި ޙަދީޘްފުޅުގެ މާނައަކީ. ވީމާ ލޮބުވެތި އަޚުން، ކުރިން ދެންނެވި ފަދައިން، ކަންބޮޑުވުމާ، ހިތާމަޔާ، ނުތަނަވަސްކަމުގަ މިކަންކަން ފިލުވާލުމަށް އެދި ކިޔާނެ ޛިކުރުތަކާ ދުޢާތައް ބަލާ ވިސްނައިފި މީހަކަށް ފެނިގެން ދާނީ، ﷲ އާ އޭނާޔާ ދެމެދުގަ އޮންނަ ގުޅުން ރަނގަޅު ކުރުމަށް ހުރި ޢިބާރާތްތަކާ އިރުޝާދުތައް. އޭގެ ތެރެއިން އެއް ދުޢާ ދަންނަވާލަން. އިބްނު މަސްޢޫދު ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން ރިވާވެގެންވޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރާނެ، މުއުމިނަކު ހިތާމައެއް ކަންބޮޑުވުމެއް ނުވަތަ ގިލަންވެރިކަމެއް ކުރިމަތިވެގެން މި ދުޢާ ކިޔައިފިނަމަ، މާތް ﷲ އޭނާގެ ހިތާމަ ފިލުވައިދެއްވާނެ. އެ ދުޢާއަކީ، اللهم إني عبدك ابن عبدك وابن أمتك ناصيتي بيدك ماض في حكمك عدل في قضاؤك أسألك بكل اسم هو لك سميت به نفسك أو أنزلته في كتابك أو علمته أحدا من خلقك أو استأثرت به في علم الغيب عندك أن تجعل القرآن ربيع قلبي ونور صدري وجلاء حزني وذهاب همي. މި ދުޢާގެ މާނަ ވިސްނާލާ ހިނދުގަ، މި ދުޢާގެ އެންމެ ފުރަތަމައިނު މިއަންނަނީ، اللهم إني عبدك وابن عبدك وابن أمتك، އޭ ﷲ އޭ، އަޅާއީ އިބަ އިލާހުގެ އަޅަކީމޭ، އަދި އިބަ އިލާހުގެ އަޅެއްގެ ދަރިއަކީމޭ، އަދި އިބަ އިލާހުގެ އަންހެން އަޅެއްގެ ދަރިއަކީމޭ. މާނައަކީ އަޅާއަކީ ވެސް އަދި އަޅާގެ މަންމައަކީ ވެސް ބައްޕައަކީ ވެސް އިބަ އިލާހުގެ އަޅުތަކުންގެ ތެރެއިންވާ މީސްތަކުންނޭ. އެހެންވީމާ މީސްތަކުންނަކީ ހުރިހާ އެންމެންނަކީ ވެސް އެ އިލާހުގެ އަޅުތަކުން ކަމުގަ ވެވޭ އިޤްރާރު. އެއަށްފަހުގަ ناصيتي بيدك، އަޅާގެ ނިއްކުރި ވަނީ އިބަ އިލާހުގެ އަތްޕުޅުގައޭ. އަދި އިބަ އިލާހުގެ ޙުކުމްފުޅުތައް ވަނީ އަޅާގެ މައްޗަށް ތަންފީޒު ކުރެވިގެންނޭ. އިބަ އިލާހުގެ ނިޔާފުޅުތަކީ މި އަޅާ މެދުގަ ވެވޭ ޢަދުލު އިންސާފޭ. އަދި އިބަ އިލާހުގެ ޒާތުފުޅަށް އިބަ އިލާހު ދެއްވާފައިވާ އިސްމުފުޅުތަކުން ތިމަން އަޅާ އިބަ އިލާހުއަށް ދަންނަވަމޭ. ނުވަތަ އިބަ އިލާހުގެ ފޮތުގަ ކީރިތި ޤުރްއާންގަ އިބަ އިލާހުގެ ނަފްސަށް ދެއްވާފައި އިސްމުފުޅުތަކުން، ނުވަތަ އިބަ އިލާހުގެ އަޅުތަކުން ތެރެއިން އަޅަކަށް އުނގަންނާދެއްވާފައިވާ އިބަ އިލާހުގެ އިސްމުފުޅުތަކުން، ނުވަތަ އެއްވެސް އަޅަކަށް އުނގަންނާދެއްވާފަ ނުވާ އިބަ އިލާހުގެ ޣައިބުގެ ޢިލްމުގަ ފޮރުވިފައިވާ އިބަ އިލާހުގެ އިސްމުފުޅުތަކުން ދަންނަވަމޭ. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެންމެހާ މަތިވެރި އިސްމުފުޅުތަކުން އެދި މި ދަންނަވަނީ، أن تجعل القرآن ربيع قلبي. މިއަޅާގެ ހިތުގެ ރަބީޢަކީ، ހިތުގެ ހަމަޖެހުމަކީ އެއީ ޤުރްއާން ކަމުގަ ލެއްވުން. އަދި މިއަޅާގެ ފެނުމަކީ، އަދި މިއަޅާގެ ހިތާމަތައް ފޮހެވޭ ކަމެއް ކަމުގަ އެ ޤުރްއާން ލެއްވުން. އެ ޤުރްއާނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ބަސްފުޅުތައް. އެހެން ﷲ ތަޢާލާ ހަނދުމަކުރުމުން މެނުވީ ހިތާމަތައް ފިލާގެން ނުދާނެ. މިފަދަ ކޮންމެ ދުޢާއެއްގަ ވަނީ، އެ ކޮންމެ އަޅަކީ ވެސް ﷲ ތަޢާލާގެ އަޅުތަކުންގެ ތެރެއިން ހިމެނޭ ނިކަމެތި، ތިމާގެ އަމިއްލަ އެއްވެސް ބާރެއް ނުވާ، ﷲގެ ދަރުބާރުގަ ވަރަށް ކުޑަކުޑަ ކަން ނިކަމެތި އިންސާނެއްކަން ބަޔާންކުރުން. އަދި ﷲ ތަޢާލާގެ އެއްކައުވަންތަކަމަށް އޭނާ އިޤްރާރުވާ އިޤްރާރު. މިފަދަ ދުޢާތަކުގެ ތެރެއިން ފާހަގަކޮށްލަންޖެހޭ އަނެއް ދުޢާއަކީ ޔޫނުސްގެފާނު ކުރެއްވި ދުޢާ. މި ދުޢާއަކީ މަހެއްގެ ބަނޑުތެރޭގަ ޔޫނުސް ޢަލައިހިއްސަލާމް އޮންނެވި ހިނދުގަ، އެކަލޭގެފާނުގެ ވެރި ރައްބު ހަނދުމަކޮށް، ޔޫނުސް ޢަލައިހިއްސަލާމް ކިޔުއްވި ދުޢާ. މި ދުޢާ ކީރިތި ޤުރްއާންގަ ﷲ ތަޢާލާ ވަނީ ޛިކުރު ކުރައްވާ އަޅުގަނޑުމެންނަށް އުނގަންނާ ދެއްވާފަ. އަދި މި ދުޢާގެ މާތްކަން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވަނީ އުއްމަތަށް ބަޔާންކޮށްދެއްވާފަ. އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާ ބަސްފުޅެއްގެ މާނާގަ ވޭ، ޛިއްނޫން، ޛިއްނޫނަކީ ޔޫނުސްގެފާނު މަހުގެ ބަނޑުތެރޭ އޮންނަވާ ކުރެއްވި ދުޢާ، އެބަހީ لا إله إلا أنت سبحانك إني كنت من الظالمين. މި ދުޢާ އެއްވެސް މުސްލިމަކު އޭނާ ކަންބޮޑުވުމެއް ކުރިމަތިވެގެން ކިޔައިފިނަމަ، އޭނާގެ އެ ދުޢާ އިޖާބަ ނުކުރެވި ރައްދު ނުކުރެވޭ ހުއްޓޭ. މި ދުޢާގެ މާނަޔަށް ވިސްނާލާ ހިނދުގަ، މި ދުޢާގަ ހިމެނޭ لا إله إلا أنت، ﷲ މެނުވީ ޙައްޤުވެގެން އަޅުކަން ވެވޭ އެހެން އިލާހަކު ނުވޭ. سبحانك، އެބަ އިލާހު ހުސްޠާހިރުވަންތަކަމާއި، ހުރިހާ އުނި ސިފަތަކުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހުސްދުރުވެ ވޮޑިގެންވާ ކަމަށް އިޤްރާރުވުމާއެކުގަ، إني كنت من الظالمين، އަޅާ ވީ އަމިއްލަ ނަފްސަށް އަނިޔާވެރިވީ މީސްތަކުންގެ ތެރެއިން. މި ދުޢާގެ މާނަޔަކީ، މި ދުޢާޔާ މެދުގަ ވިސްނާލާ ހިނދުގަ، މި ދުޢާގަ އެބަ ހިމެނޭ ދެ އިޤްރާރެއް. ވަރަށް ބޮޑު ދެ ކަމަކަށް ﷲ ދުޢާ ދަންނަވާ ހިނދުގަ އިޤްރާރު ވަނީ. ފުރަތަމަ އިޤްރާރަކީ، لا إله إلا الله، ﷲ މެނުވީ ޙައްޤުވެގެން އަޅުކަން ވެވޭ އިލާހަކު ނުވާކަމަށް ވެވޭ އިޤްރާރު. ﷲ ގެ އެއްކައުވަންތަކަމަށް ވެވޭ އިޤްރާރު. ކުރިންވެސް ދެންނެވި ފަދައިން ހިތާމަ ފިލުވުމަށާ ކަންބޮޑުވުމަށް އަޅުގަނޑުމެން ކުރަން ހުރި ހުރިހާ ދުޢާއެއްގެ މާނައިގައި ވެސް ވަނީ، ﷲ ގެ މަތިވެރިކަމަށް އެ އިލާހުގެ އަޅުތަކުން އެ އިލާހުގެ ދަރުބާރުގައި ނިކަމެތިކަން ބަޔާންކޮށް، އެކަންކަން ހިތްމައްޗަށް ގެނެސް، އެ އިލާހުގެ އެއްކައުވަންތަކަމަށް އިޤްރާރުވުން. މީގަ ހަމަ ދެވަނަ އިޤްރާރަކީ، ތިމާގެ ފުށުން ވެވިފައިވާ ކުށްތަކަށްވާ އިޤްރާރު. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުގަނޑުމެން އިޚްލާޞްތެރިކަމާއެކު ކުރިމަތިކޮށް، އެ އިލާހުން އަޅުގަނޑުމެން ދުޢާ ކުރާ ހިނދުގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ އެންމެހާ ކަންބޮޑުވުންތަކަކުން ސަލާމަތްކޮށްދެއްވާނެ. ނިކަން ވިސްނާވަޑައިގަންނަވާ، ސުވަރުގޭގަ އާދަމް ޢަލައިހިއްސަލާމާ ޙައްވާގެފާނު ލެއްވި ހިނދުގަ، އެ ދެ ކަނބަލުންނަށް ﷲ ތަޢާލާ ކުރެއްވި އިމްތިޙާނަށްފަހު، އިންސާނިއްޔަތަށް ތައުބާ ވާނެ ގޮތާ ތައުބާ ވުމަށް ކިޔާނެ ދުޢާތައް ﷲ ތަޢާލާ އުނގަންނައިދެއްވި. ﷲ ތަޢާލާ ނަހީ ކުރެއްވި ގަހުން އާދަމް ޢަލައިހިއްސަލާމަށް ފަރިއްކުޅުވުނު ހިނދު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ރުޖޫޢަވެ ފާފަ ފުއްސެވުން އެދި ދުޢާ ކުރާނެ ގޮތް، ތައުބާ ވާނެ ގޮތް އުނގަންނައިދެއްވި ހިނދުގަ ކިޔުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަމުރު ކުރެއްވި ދުޢާއަކީ ވެސް އިސްވެ ދެންނެވުނު ޔޫނުސްގެފާނުގެ ދުޢާގެ މާނަތައް އޭގަ އެކުލެވިގެންވާ ދުޢާއެއް. މި ދުޢާފުޅުގަ، މި ދުޢާގަ ވަނީ، ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا، އޭ އަޅަމެންގެ ވެރި ރައްބޭ، ظلمنا أنفسنا، އަޅަމެންގެ އަމިއްލަ ނަފްސުގެ މައްޗަށް އަޅަމެން އަނިޔާވެރިވެއްޖައިމޭ. ﷲ އަށް އުރެދެވޭ ކޮންމެ އުރެދުމަކީ، ތިމާ އަމިއްލަ ނަފްސުގެ މައްޗަށް ހޯދައިގަންނަ ކަންތައްތަކެއް. އަދި އެ ކަންތައްތަކުގެ ހުރިހާ ނަތީޖާތަކެއް ތިމާ ކުރިމަތިލާނެ. ތިމާޔަށް އާޚިރަތުގަ އެ ކަންތައްތަކުގެ މައްޗަށް ހިސާބު ބެއްލެވޭނެ. އެހެންވީމަ، އޭގެ ކުރިއަށް ފާފަ ފުއްސަވާ ﷲ ގެ ޙަޟްރަތަށް ކުއްތަންވެ ތައުބާ ވުމަށް އަންގަވަނީ. އެހެން މި ދުޢާގައި ވަނީ، وإن لم تغفر لنا، އެބަ އިލާހު އަޅަމެންނަށް ފާފަ ނުފުއްސަވައިފިނަމަ، އަދި ރަޙްމަތް ނުލައްވައިފިނަމަ، އަޅަމެން ވެގެން ދާނީ ގެއްލެނިވެގެންވީ މީސްތަކުންގެ ތެރެއިންނޭ. މިގޮތުން ހަމަ ބަލާލާއިރުގަ ހިތާމަ ފިލުވުމަށް ކިޔަން ވާރިދުވެފަ ދުޢާތަކުގެ ތެރޭގަ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން ވާރިދުވެފައިވާ އަންނަނިވި ދުޢާ އެބައޮތް. އެއީ، އިބްނު ޢައްބާސް ރަޟިޔަﷲ ޢަންހުމާ ވިދާޅުވަނީ، މި ދުޢާ ކިޔައިފިނަމަ މުޞީބާތްތަކާ ކަންބޮޑުވުން މެދުވެރިވެފައިވާ ވަގުތުގަ މި ދުޢާ ކިޔައިފިނަމަ އެކަންކަން ފިއްލަވާ ދެއްވާނެ. އެއީ، لا إله إلا الله العظيم الحليم، لا إله إلا الله رب العرش العظيم، لا إله إلا الله رب السماوات ورب الأرض ورب العرش الكريم. މި ދުޢާގެ މާނަތައް ދަންނަވާދޭނަން. لا إله إلا الله العظيم الحليم. لا إله إلا الله، ﷲ މެނުވީ ޙައްޤުވެގެން އަޅުކަން ވެވޭ އެހެން އިލާހަކު ނުވޭ. އެ އިލާހަކީ العظيم، މަތިވެރިވެގެންވާ، الحليم، އޯގާވަންތަ އިލާހެއް. لا إله إلا الله، ﷲ މެނުވީ ޙައްޤުވެގެން އަޅުކަން ވެވޭ އެހެން އިލާހަކު ނުވޭ. رب العرش العظيم، މަތިވެރިވެގެންވާ، ބޮޑުވެގެންވާ ޢަރުޝީގެ ވެރި ރައްބޭ އެ އިލާހަކީ. لا إله إلا الله، ﷲ މެނުވީ ޙައްޤުވެގެން އަޅުކަން ވެވޭ އިލާހަކު ނުވޭ. رب السماوات ورب الأرض، އުޑުތަކާ ބިމުގެ ވެރި ރައްބޭ އެ އިލާހުއަކީ. ورب العرش الكريم، މާތްވެގެންވާ ޢަރުޝީގެ ވެރި ރައްބޭ އެ އިލާހުއަކީ. ކުރިންވެސް ދެންނެވި ފަދައިން ލޯބިވެތި އަޚުން، ހިތާމައިގެ ވަގުތުގަ ކިޔަން ހުރި ހަމަ ހުރިހާ ހުރިހާ ދުޢާގައި ވެސް ވަނީ ﷲގެ އެއްކައުވަންތަކަމާ، އެ އިލާހުގެ މަތިވެރިކަމުން، އެ އިލާހުއަށް ސަނާ ދަންނަވާ، އެ އިލާހު ހަނދުމަކުރުން. މި ޢިބާރާތް، މި ދުޢާގައި ވެސް ވަނީ ހަމަ އެފަދައިން، لا إله إلا الله العظيم الحليم، لا إله إلا الله رب العرش العظيم، لا إله إلا الله رب السماوات ورب الأرض ورب العرش الكريم. މި ދުޢާގެ މާނަތަކަށް ބަލާލާއިރުގަ، އަލްޢަޒީމަކީ މަތިވެރިވަންތަ އިލާހު، އަލްޙަލީމަކީ އޯގާވަންތަ، އަދި މީސްތަކުން ކުރާ ފާފަތަކުން އެމީހުންނަށް ވަގުތުން ޢަޛާބު ފޮނުވުމެއް ނެތި، އެ އިލާހުގެ ރަޙްމަތް، އެ އިލާހުގެ ކޯފާގެ މައްޗަށް ތަނަވަސްވެގެންވާ އިލާހު. ހަމަ އެއާއެކުގަ މި ދުޢާގަ މި ތަކުރާރުވެގެން މި އަންނަނީ ރައްބުލް ޢަރްޝިލް ޢަޒީމް. ﷲގެ ޢަރުޝީގެ ވާހަކަ، މަތިވެރިވެގެންވާ ޢަރުޝީގެ ވެރި ރަސްކަލާނގެ. ޢަރުޝީގެ ވާހަކަ މި ދުޢާގަ ތަކުރާރުވެގެން އަންނަ ހިނދުގަ ޢިލްމުވެރިން ވިދާޅުވަނީ، މި ކާއިނާތުގަވާ ހުރިހާ މަޚްލޫޤުންނަށްވުރެ މަތިވެރިވެގެންވާ މަޚްލޫޤެކޭ ﷲގެ ޢަރުޝިއަކީ. އެހެންވީމަ، އެފަދަ މަތިވެރި މަޚްލޫޤެއްގެ ވެރި އިލާހުއޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ. މި ދުޢާއިން އަޅުގަނޑުމެންނަށް ވިސްނާގަނެވޭ މާނަތަކުގެ ތެރޭގައި ހިމެނެނީ، އަޅުގަނޑުމެންނަށް ކުރިމަތިވާ ކިތަންމެ ބޮޑު ނުތަނަވަސްކަމެއް، ކިތަންމެ ބޮޑު ގިލަންވެރިކަމެއް، ކިތަންމެ ބޮޑު ހިތާމައެއްވެސް، ޢަރުޝީގެ މަތިވެރި ޢަރުޝީގެ ވެރި އިލާހަށް، އުޑުތަކާ ބިމުގެ އިލާހު ވެރި ރައްބަށް އެއީ އެއްވެސް ބޮޑުވެގެންވާ ކަމެއް ނޫނޭ. އެހެންވީމަ ލޮބުވެތި އަޚުންނާ، އަޅުގަނޑުމެން ވިސްނާލަންވީ، ދުނިޔޭގަ އަޅުގަނޑުމެންނަށް ކުރިމަތިވާ ކަންތައްތަކުގަ މުޅި ހަތަރު އުދުރުސް ބަނަވެ، ދެން ތިމާ ހަދާނެ ނުހަދާނެ ގޮތް ހުސްވެ، ދިރިއުޅުން މަތިން މާޔޫސްވެ، އަމިއްލައަށް މަރުވާ ހިސާބަށް މުސްލިމަކު ދާކަށް ނުޖެހޭ. އޭނާގެ ވެރި ރައްބު އޭނާއަށް ފުދިގެންވޭ. އެކަމަކު އެ ރައްބު، އެ އިލާހުއާ އޭނާއާ އޮންނަ ގުޅުން ވަރުގަދަ ކޮށްގެން މެނުވީ، އޭނާގެ ހިތާމަތަކުން އަރައެއް ނުގަނެވޭނެ. އޭނާގެ ވެރި އިލާހުއާ އޭނާ އޮންނަ ގުޅުން ރަނގަޅު ކުރުމުގެ މަގުތައް ދީނުގައި ވަނީ ބަޔާންކޮށްދެއްވާފަ. ކޮންމެއަކަސް ދެން އޮތް ދުޢާއަކީ ހަމަ މިފަދަ ދުޢާއެއް. މި ދުޢާގަ ދެން ކިޔާދޭން މިއުޅޭ ދުޢާގަ ކުރިމަތިވެދާނެ އެންމެހާ ހިތާމަތަކުގެ ބާވަތްތަކުން ސަލާމަތްވުމަށް އެދި ކުރާނެ ދުޢާއެއް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މިވަނީ އުނގަންނައިދެއްވާފަ. މި ދުޢާއަކީ، اللهم إني أعوذ بك من الهم والحزن والعجز والكسل والبخل والجبن وضلع الدين وغلبة الرجال. މާނައަކީ، އަޅުގެ ވެރިރަސްކަލާކޮ، ހަމަކަށަވަރުން މިއަޅާ ފިކުރު ބޮޑުވުމާ، ހިތާމަތަކުންނާ، މިއަޅާގެ ނުކުޅެދުންތެރިކަމުންނާ، ކަންނެތްކަމުންނާ، ބަޚީލުކަމުންނާ، ފިނޑިކަމުންނާ، އަދި ދަރަނީގެ ބުރަކަމުންނާ، މިއަޅާގެ މައްޗަށް މީސްތަކުން ގަދަވެގަތުމުގެ ނުބައިކަމުން މިއަޅާ ރައްކާތެރިކޮށްދެއްވުން އެދި ދުޢާ ކުރަމު. މި ދުޢާގެ މާނައިގަ އިބްނުލް ޤައްޔިމް ރަޙިމަހުﷲ ވިދާޅުވެފައިވޭ، ހިތަށް ވެރިވާ ހިތް ނުރުހޭ ކަންތައްތައް ތެރޭގަ އެކަމަކީ ފާއިތުވެ ގޮސްފައިވާ ކަމެއް ކަމުގަ ވާނަމަ، ޢަރަބި ބަހުގަ މި ކިޔަނީ ޙަޒަން. ނިމިފައިވާ ކަމަކާ މެދުގަ ހިތާމަ ކުރާނަމަ، ޢަރަބި ބަހުގަ މި ކިޔަނީ ޙަޒަނޭ. އަދި އެކަމަކީ މުސްތަޤްބަލުގަ ވެދާނެ ކަމަކަށް ކަންބޮޑުވެ ކަމުގަ ވާނަމަ، ޢަރަބި ބަހުގަ މި ކިޔަނީ އަލްހައްމޭ. އަދި އެކަމަކީ އެ ދަނޑިވަޅުގަ ހިނގަމުންދާ ކަމެއް ކަމުގަ ވާނަމަ، އޭނަ ކިޔަނީ އަލްޣައްމޭ. ވަމުންދާ ކަމެއްގެ މައްޗަށް އޭނަ ކަންބޮޑުވެ ހިތާމަ ކުރާނަމަ. މި ދުޢާގަ އެބައާދޭ އެ ހުރިހާ ކަމެއް، اللهم إني أعوذ بك من الهم، މުސްތަޤްބަލުގަ ވެދާނެ ކަންބޮޑުވާ ކަމަކަށް ރައްކާތެރިކަން އެދެނީ، والحزن، އޭނާއަށް ކުރިމަތިވެފައިވާ ހިތާމަތައް، والعجز، ނުކުޅެދުންތެރިކަމުގެ ސަބަބުން އޭނާ ކުރިމަތިވާ ކަމެއް، ނުވަތަ އޭނާއަށް އަދި ކުޅަދާނަކަން ހުއްޓަސް، އޭނާގެ ކަންނެތްކަމުން އެކަންކަން ނުކުރެވުމުގެ ސަބަބުން އޭނާ ކުރިމަތިވާ ކަންކަން، ނުވަތަ ބުޚުލް، ދަހިވެތިކަމުގެ ސަބަބުން، ނުވަތަ ޖުބުން، އޭނާގެ ފިނޑިކަމުގެ ސަބަބުން، ނުވަތަ ދަރަނީގެ ސަބަބުން، ނުވަތަ މީސްތަކުން އޭނާއަށް ދީފާނެ އަނިޔާއަކުން. އެހެންވީމަ މި ދުޢާގަ ހިމެނިގެން މިދަނީ މީހަކަށް ހިތާމައެއް، ގިލަންވެރިކަމެއް، ކަންބޮޑުވުމެއް ކުރިމަތިވަންޏާ ވާނެ ހުރިހާ މާނަތަކަށް ޢިބާރަތްތަކެއް. އެހެންވީމަ މިފަދައިން އަޅުގަނޑުމެން ސުންނަތުގަ ވާރިދުވެފައިވާ ދުޢާތަކާ ޛިކުރުތައް އަޅުގަނޑުމެން ކުރާ ކަމުގަ ވާނަމަ، އެންމެހާ ކަންބޮޑުވުންތަކާ ހިތާމަތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިއްލަވާ ދެއްވާނެ. ފަހަރަކަށް ބޭފުޅަކު ހިތަށް އަރާނެފާނެ، ޝޭޚް ތި ކީ ދުޢާތައް ތިމަންނައަށް ލިޔެލާފަ ދީފަ ދީފާނަން ހެއްޔޭ؟ ވަރަށް ގިނަ ބޭފުޅުން ވިދާޅުވާތީވެ ހަމަ އެ ވާހަކަ ދަރުސްގެ ތެރޭގަ ދަންނަވާލަން. އަޅުގަނޑުމެން މި ގެނެސްދޭ ސިލްސިލާ ދަރުސްގެ ތެރޭގަ މި އަންނަނީ ޙިޞްނުލް މުސްލިމް، ދިވެހި ބަހަށް ތަރުޖަމާވެސް ކުރެވިފައިވާ ފޮތެއް، މުއުމިނުންގެ ކިއްލާ. އެ ފޮތުގަ ހިމެނިފައިވާ ދުޢާތަކާ ޛިކުރުތައް. އަދި ކޮންމެ ބޭފުޅެއްގެ އަތްޕުޅުގަ އެބައޮވޭ މޮބައިލް ފޯނެއް. މޮބައިލް ފޯނަށް ޙިޞްނުލް މުސްލިމްގެ އިނގިރޭސި ބަހުން ވިޔަސް، ދިވެހި ބަހުން ތަރުޖަމާ ކުރެވިފައިވާ އެޕްލިކޭޝަން ވެސް އެބަހުރި، ޕީޑީއެފް ކޮށްވެސް ލިބެން އެބަހުރި. އެ މި ދުޢާތައް އަޅުގަނޑުމެންނަށް މިހާ ފަސޭހައިން ލިބެން ހުރިއިރު، އަޅުގަނޑުމެން އެ ދުޢާތައް ދަސްކޮށް، ނަމާދުގެ އިސްފަހުގަޔާ މި ބަރަކާތްތެރި ރަމަޟާން މަހުގަ ދުޢާ ކުރާ ވަގުތުތަކުގަ މިފަދަ ދުޢާތައް އަޅުގަނޑުމެން ކުރުމާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޛިކުރު ކުރުން މަތީގަ އަޅުގަނޑުމެންގެ ވަގުތުތައް ފާއިތު ކުރަން ޖެހޭ. މިއަދުގެ މައުޟޫޢުގަ އަޅުގަނޑު މި ބަލާލީ ހިތާމައެއް ކުރިމަތިވާއިރުގަ، ކަންބޮޑުވުމެއް ކުރިމަތިވާއިރުގަ ކިޔާނެ ޛިކުރުތަކަށް. އެކަމް މި ޛިކުރުތަކުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް އެނގިގެން މި ދިޔައީ މިފަދަ ކޮންމެ ޛިކުރެއްގަ ވެސް ވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެއްކައުވަންތަކަމަށް އިޤްރާރު، لا إله إلا أنت، لا إله إلا الله. ތިމާގެ ވުޖޫދު ވެފައިވާ ކުށްތަކަށް އިޤްރާރު، سبحانك إني كنت من الظالمين، ޔޫނުސް ޢަލައިހިއްސަލާމް ކުރެއްވި ދުޢާ. އެހެންވީމަ، އަޅުގަނޑުމެން އިސްތިޣްފާރު ކުރުމާ، ތައުބާވުމާ، ފާފަ ފުއްސެވުން އެދި ގިނަގިނައިން ދަންނަވާ، އަދި އަޅުގަނޑުމެންގެ ހިތާމަތައް ފިއްލަވައިދެއްވުން އެދި ދުޢާ ކުރާ ކަމުގަ ވާނަމަ، މި ދުނިޔޭގަ އަޅުގަނޑުމެންނަށް ކުރިމަތިވާ އެއްވެސް ކަމެއް ނޯންނާނެ މާޔޫސްވެގެން ދުނިޔެ އަޅާ ދާން ޖެހޭވަރުގެ ކަމެއް މުއުމިނަކަށް ކުރިމަތި ނުވާނެ. މިއަދު ދުނިޔޭގަ މި ކުރިމަތިވެފައިވާ ކޮރޯނާ ރޯގާގެ ސަބަބުން އެ ބަލިމަޑުކަން ކުރިމަތިވިޔަސް، ނުވަތަ އެ ރޯގާގެ ސަބަބުން ކުރިމަތިވާ އިޤްތިޞާދީ ނުތަނަވަސްކަމެއްގެ ސަބަބުން ވިޔަސް، ނުވަތަ ތިމާގެ އާއިލާގެ ކައިރިއަށް ދަތުރު ނުކުރެވި ބަންދު ކުރެވިފަ ހުންނަން ވިޔަސް، މިފަދަ ކޮންމެ ދަނޑިވަޅެއްގައި އަޅުގަނޑުމެން ހަމަ މި ދުޢާތައް ކިޔާ، އެ ދުޢާތަކުން އަޅުގަނޑުމެންގެ ހިތްހަމަޖެހުން ހޯދާ، އަދި އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އޯގާވަންތަކަމާ ރައްކާތެރިކަން ދެއްވުން އެދި ދުޢާ ކުރާނަމަ، އަޅުގަނޑު ކުރިން ދެންނެވި ފަދައިން އަޅުގަނޑުމެންނަށް އެއްވެސް ކަމެއް ބޮޑުވެގެން އަޅުގަނޑުމެންނަށް ހަދާނެ ގޮތް ހުސްވެގެން މި ދުނިޔޭގަ އުޅޭކަށް ނުޖެހޭ. އިންޝާﷲ، މާދަމާ ވެސް މި ސިލްސިލާގެ ދަރުސަކާގެން ޝޭޚް މުޙައްމަދު ފަޟްލޫން ބައްދަލު ކުރައްވާނެ، އިންޝާﷲ. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. والسلام عليكم ورحمة الله وبركاته.